꿀에 이것 한 스푼, 아침에 드시면 기침, 가래 멈춰요. 아침마다 기침 나오고 목에 가래 끼는 느낌 드신다면 이거 하나만 꿀이랑 섞어서 드셔보세요. 기관지가 부드럽게 열리고 기침이 확 줄어듭니다. 면역력까지 높여줘서 환절기에도 특히 좋아요. 준비도 간단해서 바로 실천할 수 있습니다. 구독과 화면 2번 톡톡 누르시면 지금 바로 알려드립니다. 자세한 정보는 고정 댓글에서 확인하세요.